వద్దన్నాడు. కలశం చెంబెక్కడ కొత్తది. ఊదు ఒత్తులు ఇవి రెండా? హలో, ఆయన 9 గంటలకు రమ్మంటున్నాడు. Test, test, 1, 2. Test, test, test. రాజేశానికి వాళ్ళు అడుగుతారు, ఏమంటుండ్రు రాజస్వామి కాదు కదా అది అంటుంది. Hello hello, check. Subhash మెల్లగా స్వామి. ేంధానాస్తనువంబుషేమాక్షేణ పృతనాజేమా మరుతో విష్ణురగ్నిః తనువ సువీరా పురోవ్యచానో మహిషశర్మ జగం సదస్మిన్ హవే పురుహూతః నజిజశ్వజిద్యః ఇమన్నో యజ్ఞం విహవే దుషస్వాస్య గుర్మోక్షీత్య విఘ్నకృతో యావత్ పూజశిరో భవ. దీపే నమః. యశోవనామరూపాభ్యాం యా దేవీ సర్వం తదేవ లగ్నం సుజనం తదేవ తారాఫలం చంద్రఫలం తదేవ బలం దైవబలం తదేవ లక్ష్మీపదే తేంఘ్రియగం స్మరామి. యత్ర యోగర్వకార్యేషు నాస్తిదేశాపమంగళం తేషాం హృదిస్థో భగవాన్ మంగళాయతనో హరిః. లాభస్తేషాం నిజస్తేషాం కుతస్తేషాం పరాభః తేషామిందీవరస్యాం సర్వసంపదా. లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. వశిష్టాభ్యో నమః. సర్వేభ్యో మహాగణేభ్యో మహాబ్రాహ్మణేభ్యో మహా భాగవతేభ్యో నమః. ఓం అచ్యుతాయ నమః. ఓం అనంతాయ నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. మధుసూదనాయ నమః. ధరాయ నమః. కర్షణాయ నమః. వాసుదేవాయ నమః. యుమ్నాయ నమః. అనిరుద్ధాయ నమః. పురుషోత్తమాయ నమః. మోక్షాయ నమః. నరసింహాయ నమః. అచ్యుతాయ నమః. రత్నానామధేస్యాః ఓమినీ నామధేస్యాః జగదీశ్వరెడ్డి నామధేస్యాః ఉప్పునీలగోత్రోద్భవస్య స్యాః శ్రేయానీ నామధేస్యాః అసజమానస్య సహ కుటుంబస్య సపరివారస్య క్షేమస్థైర్యధైర్యవీర్య విజయభయాయువారోగ్య ఐశ్వర్యావృద్ధిరస్తు ధర్మార్థకామ్యమోక్ష చతుర్విశ్వాభూతాన్యాపప్రాణావాపః సవాపోన్నస్యాపస్సత్యమాపస్సర్వ దేవతా గోదావరి సరస్వతి నర్మదా చంద్ర కావేరీ జలేస్మిన్ సన్నిధం గురు తుంగభద్రాదా కృష్ణవేణీ సగౌతమీ పితా శ్రీ మహాగణపతి పూజార్థం కలశోదకేన పూజా ద్రవ్యాణి సంప్రోక్ష్య దేవం సంప్రోక్ష్య ఆత్మానం సంప్రోక్ష పవిత్రో పదయే నమః. అసునేతే భక్షణ ప్రాణామిహ నో దేవి భోగం పశ్యేమ సూర్యవచ్చనంతమనుపదే మృళయాన స్వస్తి. అమృతం why ప్రాణః భవ పరదో భవ సుప్రసన్నో భవ స్థిరాసనం గురో ధ్యానం. ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः वाद्यं समर्पयामि स्वर्गं सन्तवोः सर्गाः वातिरतमनृतानि विश्वरथेन मित्रावरुणा सचेथे यज्ञोपवेतं परमं पवित्रं प्रजापते सहजं पुरस्तात् ॐ नमः अध्यक्षाय नमः चन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्भाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः महागणाधिपतये नमः భద్రంగణే సర్వాత్మకాయ నమః సృష్టికర్తే నమః. గణపతికి పూలు వేయాలి, అర్చన చేస్తూ ఉండాలి. అయ్యప్ప కొంచెం క్రాస్ కొంచెం. गौरीपुत्राय नमः, गणेश्वराय नमः, स्कन्दगद्राय नमः, वाणीपदाय नमः, व्याय नमः, सर्वरीप्रियाय नमः, सर्वात्मकाय नमः, सृष्टिकर्त्रे नमः, देवाय नमः, अनेकार्चिताय एकदन्ताय नमः, चतुर्भावे नमः, नित्यसंविदाय नमः, लंबोदराय नमः, शूर्पकर्णाय नमः, रये नमः, ब्रह्मविद्युत्ताय नमः, अकर्षणाय नमः, स्वयंसिद्धाय नमः, सिद्धाधिपटम्बुजाय नमः, वेदाभुक्तप्रदाय नमः, शाश्वते नमः, कुदिन्ने नमः, इक्षुद्रापुदे नमः, श्रीजाय नमः, अजाय नमः, उत्तराकाराय नमः, श्रीपदे नमः, सुजयर्चिताय नमः, पुराधिभेतृण्णे नमः। भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात् घोरात् दिव्यज्योतिर्नमोऽस्तु ते। मङ्गलं विघ्नराजाय मङ्गलं हरसूनवे मङ्गलं शूर्पकर्णाय एकदन्ताय मङ्गलम्। हिरण्यपात्रं मधोः पूर्णं दधाति मधुर्जोसानीति एकधा ब्रह्मण उपहरति एकधैव यजमानाजस्तेजो दधाति। आनन्दकर्पूरमङ्गलनेन दर्शयामि, गीतं श्रावयामि, आन्दोलघोरोपयामि, अश्वानपरोपयामि, समस्तराजोपचार, भक्त्योपचार, युक्तोपचार, मन्त्रोपचार, सर्वोपचार पूजा। अच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनादीपः पूजितं मया देव परिपूर्णं तदस्तु मे। सर्वं श्री महागणाधिपति अर्पणमस्तु, गणपति प्रसाद सिद्धिरस्तु। तदास्तु। स्वप्ननाशने यजमानस्य लक्ष्मी गणपति परिपूर्णता घटा सहजं रस्तामृतमुञ्जुभ्रं यज्ञोपवीतं बलवस्तु तेजः वेदार्थ्यक्षतां समर्पयामि, गन्धद्वारे श्रीचन्दनं समर्पयामि, निद्राचूर्णादि कुङ्कुमादि विलेपनं समर्पयामि, अङ्गरार्थमक्षरां समर्पयामि, पुष्पैः पूजयामि। ॐ स्कन्धाय नमः, ॐ गुहाय नमः, ॐ षण्मुखाय, ॐ सेनिन्ने नमः, ॐ अग्निनिमिन्ने नमः, ॐ शाखाय नमः, ॐ शङ्करात्मजाय नमः, ॐ शिवस्वामिने नमः, ॐ अक्षोभ्याय नमः, ॐ पार्वतीवृन्दनाय नमः, ॐ गङ्गाधुराय नमः, ॐ सरोद्भुताय नमः, ॐ आहुते नमः, ॐ पापाधुराय नमः, ॐ जम्भाय नमः, ॐ उद्रम्भाय नमः, ॐ नमः, ॐ हर्वतये नमः, ॐ अग्निगर्भाय नमः, ॐ शमिगर्भाय नमः, ॐ विस्तरेजन्ने नमः, ॐ सुरारग्निने नमः, ॐ वडवे नमः, ॐ वडवेधन्ने नमः, ॐ प्रोष कैवल्यजगदाय नमः, शङ्करात्मजाय नमः, शिवस्वामिने नमः, गणस्वामिने नमः, सर्वस्वामिने नमः, प्राणाय नमः, प्राणापराय नमः, विरुद्धन्ने नमः। दातमग्निं कविगुम सम्राजमतिधिञ्जनानामासन्नापात्रो जनगन्धदेवाः देवं सन्दर्शयारेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। प्राणाय स्वाहा, बाणाय स्वाहा, व्याधि कर्पूरमङ्गलनीराजनदीपं सन्दर्शयामि, नीराजनानन्तर शुद्धाचमनीयान् समर्पयामि, नमस्करोमि। सुब्रह्मण्ये सरस्वामिने नमः, तत्पुरुषाय विद्महे महासेनाय धीमहि कमलेताक्षी विष्णुहृत्कमलवासिनि विश्वमातः हे कमलगोपलगौरे सत्यभाय देहनः मातरः रन्धमामो यस्यक्षजाय जिन्वदा भगवान् भवति अपां पुष्पवान् प्रजावान् पुष्पवान् भवति देवीमुपह्वजे स्वार्द्वाञ्जलन्ते रक्तान् दर्पयन्ते पद्मिनी मीं शरणमहं प्रपद्ये लक्ष्मीर्मेणेदवधोभिदा देवनसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मी उपैतुमान् देवा सकलकीर्तिश्च सह मातृभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सत्यभासामरां ज्येष्ठां लक्ष्मीन्मदुषामित्यपुष्टाङ्गरेशने ईश्वरीं सर्वभूतानां तामिहो बह्वजे। भजे श्रियं श्रीमहे रोगणे मातरौ पद्ममालिनी आपत्सुगन्धरिज्ञानिक्लीनमसमे गृहे देवीं मातरं श्रियं वासदमे कुले गजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदि विजय भालय मा जय आदिलक्ष्मि जय भालय मा ऐरे क्षीरसमोद्भव मङ्गलरूपि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदाश्रितबाधयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि लक्ष्मि जय पालय मा जय वरवर्षिणि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगण पूजित शीघ्रबलप्रद ज्ञानविधास्त्रमये रथगजचुरकपदादि समावृत परिणमर्चित कुङ्कुमधूसरभूषित वासित वाद्यनुते जय जय हे मधुसूदन कामिनि विजय लक्ष्मि जय भालय मा जय विजय लक्ष्मि जय पालय मा प्रणत सुरेश्वरि भारति भारवि शोक विनाशिनि भनिधिराजिनि कलिमलहारिणि आमित बलप्रद हस्तयुते जय जय भालय मा जय विद्यालक्ष्मि जय पालय मा धिमि धिमि धिं धिमि धिं धिमि भेद हे मधुसूदन कामिनि श्रीधनलक्ष्मी भालय मा श्रीधनलक्ष्मी भालय मा श्रीधनलक्ष्मी भालय मा श्रीधनलक्ष्मी राज स्वाहा उदाराज स्वाहा समानाज स्वाहा हरे नमः मध्ये मध्ये वाणीयान् समर्पयामि उत्तराभूषणं समर्पयामि हस्तोभ्रादोक्षनैवेद्यं नीराजनदीपं सन्दर्शयामि। अथव्योसानीति एकधा ब्रह्मण उपहरति एकथैव निधजे निधजेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीवैकुण्ठविरक्कालस्वामि पुष्करणीतटे रमजा रममोहाय वेङ्कटेशाय मङ्गलम्। आनन्दकर्पूरमङ्गलनीराजनदीपं सन्दर्शयामि। Hello check hello mini cricket stadium Gopal నగర్లో జగదీశ్వర్ రెడ్డి కన్యస్వామిగా మాల ధరించి శబరియాత్ర భజనలో భాగస్వామిని శరణమయ్యప్ప మూల మహాత్మయ पार्वती तनय को गणपति प्रथममुगनी पूज చేసేమయా శివ ప్రథమముగని పూజ చేసేమయా శివ పార్వతీ తనయ కో గణపతి ప్రథమముగని పూజ చేసేమయా శివ పార్వతీ తనయ నామస్మరణతో జగమంతయు నామస్మరణతో జగమంతయు పాపా విముక్తి అయ్యా శివ పార్వతీ తనయ ఓ గణపతి పూజ చేసేమయా. పదమాసాన నీలోముతో సుగుణముగ సేవ చేసేమయాసాన నీలోముతో సుగుణముగ సేవ చేసేమయా విఘ్నేశ్వరా. వరమొసగి దీవించు విఘ్నేశ్వర శివ పార్వతీ తనయ ఓ గణపతి ప్రథమముగని గన్నేరులో తామరలు తానేడు తెచ్చేమయ్యా శివ పార్వతీ తనయ ఓ గణపతి ప్రథమముగని పూజ చేసేమయ్యా శివ పార్వతీ తనయ ప్రథమముగని పూజ చేసేమయ్యా ప్రథమముగని పూజ చేసేమయ్యా పూజ చేసేమయ్యా ప్రథమముగని పూజ చేసేమయ్యా. శివుడంతా శివుడే శివుడు ఈ జగమంతా ఒకడే ఒకడు. శివుడంతా శివుడే శివుడు ఈ జగమంతా ఒకడే ఒకడు. హర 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 శంకర శివ శివ హర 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 శంకరుడు మహేశ మంజునాథుడు హర హర శంకర శివ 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 శన్నో భవద్వర్యమా శన్నో బృహస్తిః శన్నో విష్ణురుక్రమః నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఋతం వదిష్యే. ఓం అథ పురుషో హ why నారాయణో కామయత ప్రజాసృజేతేంద్రియాణి చ తం వాయుర్జ్యోతిరాపః పృథివీ విశ్వస్య ధారిణీ నారాయణాదింద్రో జాయతే నారాయణాత్ ప్రజాపతజ నారాయణః శక్రశ్చ నారాయణః ద్యావా అధశ్చ నారాయణః అంతర్బహిశ్చ నారాయణః తం యచ్చ భవ్యం నిష్కలో నిరంజనో నిర్వికల్పో నిరాఖ్యాతః శుద్ధోదే ద్వితీయోస్తి కశ్చిద్ స విష్ణురేవ భవతి స విష్ణురేవ భవతి. ఓమిత్యగ్రే వ్యాహరేత్ నమ ఇతి పశ్చాత్ నారాయణాయేత్యుపరిష్టాని ఏతద్వై నారాయణస్యాష్టాక్షరం పదం యో హ why నారాయణస్యాష్టమృతత్వమశ్నుత ఇతి య ఏవం వేద ప్రత్యగానందం బ్రహ్మ జన్మ సంసార బంధనామో నారాయణాయేతి మంత్రో తదిదం పరం పుండరీకం విజ్ఞానఘనం. ఓం సర్వభూతస్థమేకం నారాయణం కారణరూపమకార పరబ్రహ్మో ఏతదధర్వశిరో యోధీతే అయమధీయానో దివసకృతం పాపం నాశయతి మాంసకో భవాతకాత్ ప్రముచ్యతే సాయుజ్యమవాప్నోతి య ఏవం తు సహ వీర్యం కరవావహై. Kaukuntla Jagadishwar Reddy Kannaswamy మాల ధరించి శబరియాత్ర చేస్తున్న సందర్భంగా నిర్వహిస్తున్న మహాపడి పూజ మహోత్సవానికి స్వాగతం తెలియజేస్తూ తిరుమలలో కొలువైన ఆ దేవదేవుడు కలియుగ ప్రత్యక్ష దైవం వెంకటేశ్వర స్వామి శరణమయ్యప్ప. వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ భక్తులను ప్రోచేటి తిరుమల రమణ ఆపదముక్కులవాడ నాగరక్షక గోవింద గోవింద కాసులవాడ వెంకటరమణ గోవింద గోవింద. వెంకటరమణ తండ్రి వెంకటరమణ చరణ భక్తులను చేటి తిరుమల రమణ వెంకటరమణ వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ భక్తులను చేటి తిరుమల. తెలవారు సుప్రభాతము చేసగ పంచామృతములతో వెంకటరమణ వజ్రమకుటముతో వెంకటరమణ తండ్రి చక్రధారుడవు తిరుమల రమణ వెంకటరమణ. నీలాల కన్నులతో వెంకటరమణ తండ్రి నీలమేఘశలయ తిరుమల రమణ వెంకటరమణ వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ వడ్డీ కాసులవాడ వెంకటరమణ గోవింద. ఓంకారరూపుడవు వెంకటరమణ తండ్రి ఉగ్ర నరసింహుడవు తిరుమల వెంకటరమణ తండ్రి వరాహమూర్తివయ తిరుమల రమణ వెంకటరమణ తండ్రి వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ తిరుమల రమణ వెంకటరమణ తండ్రి వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ భక్తులను చేటి తిరుమల రమణ వెంకటరమణ తండ్రి వెంకటరమణ తిరుమల తిరుపతి రమణ సంకటహరణ చరణ భక్తులను చేటి తిరుమల రమణ భక్తులను చేటి తిరుమల రమణ భక్తులను చేటి తిరుమల రమణ భక్తులను చేటి తిరుమల రమణ ఆపద మొక్కుల వాడు అభిషేక ప్రియనే శాస్త్ర సన్నిధిలో అభిషేకం ధర్మశాస్త్ర సన్నిధిలో అభిషేకం ధర్మశాస్త్ర సన్నిధిలో అభిషేకమయ్యా అయ్యప్ప ఆవు తెచ్చినాము అయ్యప్ప ఆవు పెరుగు తెచ్చినాము అయ్యప్ప అభిషేకమయ్యా అయ్యప్ప వెనుక అభిషేకమయ్యా అభిషేకమయ్యా అయ్యప్ప నీకు ప్రియతో చేసినాము అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం శరణం అయ్యప్ప అయ్యప్ప శరణం శరణం అయ్యప్ప శరణయ్యప్ప. అభిషేకమయ్యా అయ్యప్ప. అవునయ్య తెచ్చినాము అయ్యప్ప, నీకు నెయ్యాభిషేకమయ్యా అయ్యప్ప. ఆవు నెయ్యి అయ్యప్ప, నెయ్యాభిషేకమయ్యా అయ్యప్ప, నీకు నిష్ఠతో చేసినాము అయ్యప్ప. నెయ్యాభిషేకమయ్యా అయ్యప్ప, నీకు నిష్ఠతో చేసినాము అయ్యప్ప. ఉత్తతేనే తెచ్చినాము అయ్యప్ప, శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామియే శరణం అయ్యప్ప, స్వామియే శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. పల్లెల్లో తెచ్చినాము అయ్యప్ప, పల్లెల్లో తెచ్చినాము అయ్యప్ప, నీకు అమృతాభిషేకమయ్యా అయ్యప్ప. పల్లెల్లో తెచ్చినాము అయ్యప్ప, నీకు నీకు అమృతాభిషేకమయ్యా అయ్యప్ప. అమృతాభిషేకమయ్యా అయ్యప్ప, నీకు ఆర్తితో చేసినాము అయ్యప్ప. అమృతాభిషేకమయ్యా అయ్యప్ప, నీకు ఆర్తితో చేసినాము అయ్యప్ప. నారికేళం తెచ్చినాము అయ్యప్ప, నీకు గంగాభిషేకమయ్యా అయ్యప్ప. నారికేళం అయ్యప్ప, నీకు గంగాభిషేకమయ్యా అయ్యప్ప, నీకు గంగాభిషేకమయ్యా అయ్యప్ప. పంచదార తెచ్చినాము అయ్యప్ప, నీకు చక్కెరాభిషేకమయ్యా అయ్యప్ప. పంచదార తెచ్చినాము అయ్యప్ప, నీకు చక్కెరాభిషేకమయ్యా అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. అయ్యప్ప, నీకు పన్నీరాభిషేకమయ్యా అయ్యప్ప. పన్నీరు తెచ్చినాము అయ్యప్ప, నీకు పన్నీరాభిషేకమయ్యా అయ్యప్ప. పన్నీరు తెచ్చినాము అయ్యప్ప అయ్యప్ప. పన్నీరు తెచ్చినాము అయ్యప్ప, అయ్యప్ప, నీకు గంగాభిషేకమయ్యా అయ్యప్ప. పాలు తెచ్చినాము అయ్యప్ప, నీకు అయ్యప్ప, నీకు భస్మాభిషేకమయ్యా అయ్యప్ప. విభూతి తెచ్చినాము అయ్యప్ప, నీకు భస్మాభిషేకమయ్యా అయ్యప్ప. భస్మాభిషేకమయ్యా అయ్యప్ప, నీకు భక్తితో చేసినాము అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం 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 అయ్యప్ప. స్వామి శరణం అయ్యప్ప, శరణం శరణం అయ్యప్ప. స్వామియే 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 శరణం శరణం అయ్యప్ప. శాస్త్ర సన్నిధిలో అభిషేకం, ధర్మశాస్త్ర సన్నిధిలో అభిషేకం, అభిషేకం, ధర్మశాస్త్ర సన్నిధిలో అభిషేకం, భవానీ మాతా की జై.